భద్రాచలం వద్ద గోదావరి నీటి మట్టం 50.4 అడుగులకు చేరడంతో రెండో ప్రమాద హెచ్చరిక కొనసాగుతోంది. నీటి మట్టం 53 అడుగులు దాటితే మూడో ప్రమాద హెచ్చరిక జారీ చేయనున్నారు. గోదావరి నీటి మట్టం పెరగడంతో భద్రాచలం స్నానఘట్టాలు, కళ్యాణకట్ట మునిగాయి. భద్రాచలం నుంచి చెర్ల, దుమ్ముగూడెం, వెంకటాపురం మండలాలకు వెళ్లే ప్రధాన రహదారిపై వరద చేరడంతో రాకపోకలు నిలిచిపోయాయి. కూనవరం, విఆర్పురం, చింతూరు వెళ్లే ప్రధాన రహదారి నెల్లిపాక, తోటపల్లి గ్రామాలకు కూడా రాకపోకలు నిలిచిపోయాయి. కాళేశ్వరం, త్రివేణి సంగమం వద్ద వరద పోటెత్తుతోంది. గోదావరి, ప్రాణహిత నదులు పరవళ్లు తొక్కుతున్నాయి. పుష్కర ఘాట్లపై నుంచి ఉభయ నదులు ఉధృతంగా ప్రవహిస్తున్నాయి. మనకి 50.4 ఫీట్లలో 12,79,000 క్యూసెక్ల డిశ్చార్జ్ భద్రాచలంలో నడుస్తూ ఉన్నది. ఇది ఇంకా కొంచెం పెరిగి మనకి 15 లక్షల క్యూసెక్ల వరకు పెరిగే అవకాశం ఉంది. 54 నుంచి 55 ఫీట్లు వెళ్తుందని చెప్పేసి మేము అంచనా వేస్తున్నాము. ప్రజలందరినీ, అధికారులందరినీ కూడా అప్రమత్తం చేయడం జరిగింది. అదే అధికారులు అందరికీ ఆల్రెడీ రిలీఫ్ క్యాంప్స్ మీద కూడా మేము చెప్పి రెడీగా పెట్టి ఉంచినాము. ప్రజలందరికీ విజ్ఞప్తి చేస్తున్నాం. అధికారులు చెప్పే సూచనలు ఏవైతే ఉన్నాయో ఎప్పటికప్పుడు మీరు పాటిస్తూ మాకు సహకరించాల్సిందిగా కోరుతూ, ఈ పొంగి పొలుతున్న వాగులు, వంకలు వారు వెళ్లకుండా, అక్కడికి వెళ్లకుండా ఈ ఫిషింగ్ కానీ, చేపలు పట్టడం కానీ, బోటింగ్ కానీ, అవన్నీ కూడా సెల్ఫీలు కానీ ఇవన్నీ అక్కడికి వెళ్లకుండా జాగ్రత్త వహించాల్సిందిగా ప్రజలందరికీ విజ్ఞప్తి చేస్తున్నాం.